어딜 가나 푸른 산이 아름다운 우리나라. 산에는 나무가 빼곡하게 심겨져 있는데요. 그러나 1960년대의 산은 우리가 알던 모습과는 조금 다릅니다. 현재 우리나라는 우수한 조림 기술을 바탕으로 양자 산림 협력을 맺은 국가만 38개국이라고 하는데요. 과연 어떻게 된 일인 걸까요? 지금으로부터 70년 전 숲이 이렇게 황폐했던 이유는 바로 전쟁 때문이었습니다. 일제강점기 식민 재정을 충당하기 위해 나무들이 벌채되었으며 국민들은 취사, 난방용 에너지로 나무를 무분별하게 베어 땔감으로 사용했습니다. 그리고 해방 후엔 한국전쟁으로 인해 산은 나무 하나 찾아보기 힘든 민둥산으로 변해갔습니다. 설상가상으로 해충으로 인한 수목 전염병까지 돌아 나무들의 생장은 방해받았고 산사태로 인한 토양의 황폐화는 연쇄적으로 계속해서 일어났습니다. 그야말로 산림 생태계 순환시대였어요. 이렇게 황폐했던 숲을 어떻게 가꾸었는지 그 역사를 살펴보러 갑시다. 나무를 관리하는 일은 심는 것에서 그치지 않습니다. 어떤 나무가 자라기에 적당한 땅인지 토양을 확인하고 목표 달성에 알맞은 수종을 개발하고 가지치기도 꾸준하게 해주고 혹시 모를 산불 예방, 대처 준비가 필요합니다. 이런 과정을 최소 10년 단위로 꾸준하게 거친다면 황폐했던 산에서 푸른 산으로 거듭날 수 있습니다. 이런 산림보건의 기술력을 바탕으로 다양한 나라와 산림협력을 맺고 있다고 앞서 말씀드렸는데요. 우리나라는 동아시아 지역부터 차근차근 산림협력을 이뤄가고 있습니다. 첫째로 올해 우리나라와 수교 50주년을 맺은 인도네시아부터 살펴보겠습니다. 인도네시아는 산림협력국 중에서도 특히 우리에겐 의미가 깊습니다. 바로 인도네시아가 1987년 우리나라의 첫 산림협력 대상국이었기 때문이며 현재는 캄보디아, 미얀마, 라오스에서 시행 중인 해외 온실가스 감축 사업인 레드플러스를 2012년 인도네시아에서 가장 처음으로 시작하기도 했습니다. 레드플러스란 개발도상국의 산림 전용과 산지 황폐화를 방지하는 사업으로서 산림 황폐화로 인해 발생하는 탄소 배출을 막기 위해 시행되고 있습니다. 이 프로젝트는 개발도상국의 산림 파괴를 방지하기 위한 책임이 개발도상국에만 전가되어서는 안 된다는 국제적 공감대를 바탕으로 시작되었습니다. 레드플러스를 통해 탄소 배출을 줄이는 방법은 다음과 같습니다. 산지를 다른 용도로 사용하는 산지 전용을 막고 과도한 벌채와 연료 채취를 막아 산림 황폐화를 방지합니다. 그리고 보호구역을 확대하여 산림 보전에 힘씁니다. 산림 탄소 중립 유지와 강화를 통해 지속 가능한 산림 경영을 실천하고 신규로 조림, 재조림, 산림보건 등 탄소 축적 능력을 향상시킵니다. 2020년 코로나로 인해 화상으로도 산림협력을 지속해 나갔으며 현재는 블루카본까지 탄소 흡수원의 범위를 넓히며 맹그로브 숲의 가치에 주목하고 있습니다. 둘째로는 몽골입니다. 2003년 한몽골 임업협력 약정을 체결하여 2007년부터 2016년 총 10년간 약 3,000헥타르에 이르는 몽골 황사 발원지 사막에 나무를 심는 사업인 몽골 그린벨트 사업을 진행하였습니다. 해당 사업의 일환으로 몽골 산림병해충 담당 공무원들을 대상으로 연수도 이루어졌으며 끊임없이 조림 사업에 착수하였고 현재 몽골 룬선 지역은 조림에 성공했습니다. 다음은 캄보디아입니다. 캄보디아는 우리나라와 2008년 산림협력 양해각서 MOU를 체결한 바 있으며 해외 조림 투자 레드플러스를 통해 산림협력을 이어나가고 있습니다. 캄보디아에서 시행 중인 레드플러스 시범사업은 국제 기준에 따라 산림 훼손을 방지한 것으로 인정받았으며 객관적인 검증을 통해 탄소 감축분 65만 이산화탄소톤을 인증받았습니다. 또한 멸종위기종을 포함한 91개 종을 보호하여 생물 다양성 증진에도 크게 기여한 사업입니다. 우리나라에서는 한
시작한 레드플러스를 통해 보호한 멸종위기종 4종을 소개하는 2023년 기념우표가 발행되었습니다. 우리나라의 주도로 설립된 국제기구가 있다는 사실, 바로 아포코인데요. 아포코는 기후변화 대응 및 산림보건 등 국제 산림 현안에 대한 아시아 영내 공동 대응 및 협력 강화를 위해 힘쓰고 있습니다. 한국의 우수한 산림 기술을 미얀마에 전파하고 회원국 산림 분야 종사자의 능력을 강화하고 정보 공유를 목표로 설립된 교육기관이 미얀마 양곤에 소재합니다. 그리고 미얀마에서 재현되는 산림 녹화의 기적. 1999년부터 양자 산림 협력 관계를 맺고 산림 협력 활동을 진행해 왔습니다. 글로벌 기후위기 시대, 더 이상 한 나라만의 문제가 아닙니다. 2023년은 국토 녹화 50주년을 맞이하는 해입니다. 산림 협력을 통해 탄소 중립에 기여할 미래가 기대됩니다.